ครับผม ขอบคุณนะครับ ผู้สนับสนุนทีมงานศิลปินภูไทยนะครับ ค่ะ บ่ว่าจะเป็นปุ๋ยไข่มุก ตราเรือใบไข่มุกครับผม ค่ะ คิวมินซีนะครับผม ดื่มทุกวัน ล้างพิษทุกวันครับ โอ้ สวัสดีพี่น้องทางบ้านทุกผู้ทุกคนก็แล้วกันค่ะ เป็นไงเนาะบัดนี้ ม่วนบ่ คือว่าม่วน อ่ะ คนเข้ากลุ่มเท่าไหร่มื้อนี้ หลายคือเบิ่งฟรีบ่ ตอนนี้ก็ 3,000 กว่าแล้ว โอ้ ครับผม ขอบคุณมาก ขอบคุณหลายๆ ครับ ขอบคุณพี่น้องที่ซื้อบัตรซื้อตั๋วเข้ามาทางในก็แล้วกันค่ะ ยังบ่รับก็ยังหลายอยู่ ขอบคุณหลายๆ เด้อครับผม มื้อเขาขายบ่ซื้อ อันนี้เว้าจากใจพระเอกมากเด้ โอ้ แม่ มาซื้อแล้วมาเขียวเฮาแหมว่าซั่น โอ้ เขาก็รับอยู่ ว่ามันเขาบ่รับได้แม่ มันก็มาซื้อมื้อสุดท้ายเนาะว่าซั่น เออ แต่ซั่นน่ะบักหล่าหัวหน้ามากว่าเด้อนี่ โอ้ยเนาะ หัวหน้ามากว่า เอาขอบคุณไปทางแฟนคลับ ครับ ผู้ใหญ่บ้านฟินแลนด์ ครับผม แพรวพราวแสงทอง แล้วก็ ครับ ดาวฟ้าพิน เอนุชา ครับผม หนุ่มธีราพร ครับ แล้วก็เกิง แล้วก็อีแหล่ไปไสคือบ่เห็นมื้อนี้วะ นี่แต่งหน้าอยู่แก่เลย บ่เห็นนำหามันบ่พออีก ผมเห็นอยู่วังเว้นนี่แต่งหน้าอยู่ครับ แต่งแล้วล่ะ คือหัวหน้าเอขังใส่ซุมไว้บ่ ย่านมาสวบคนหรือจั่งใด บ่ธรรมดาเท่านี้แล้วนี่น้อง ครับ โอ้ การแสดงมากมายหลายตา ดารารับเชิญคลั่งครับเวที ครับผม ม่วนแน่นอนครับ ปกติเพิ่นสิมาแต่แพรวพราวกับพยาบาลเด้ ครับ อันนี้ขน มาเบิดเลยครับ ดนตรีกับขนมา ดนตรีเพิ่นน่ะนะครับ เพิ่นว่าเล่นบ่เข้ากัน หมู่ลำหมู่กับลำซิ่งเล่นบ่ถืกกัน อ๋อ หัวหน้าเออนุชาก็ย่านแพ้ ครับ เอาดนตรีเจ้าของมาคือกันบัดนี้ เอามาเบิดเลย เอามาเบิดเลย ครับ สิถืกกันบ่เนาะ กูว่านี่มันขึ้นเวทีจังซี่ หมู่นี่ดีใจจ้า มื้อหนึ่งบ่ได้เล่น โอ้ย ฮาวส์ โอ้ย ได้เบรกแทบแตกเราบัดนี้ กูฮู้จักอยู่ เพิ่นสิได้พักไปเข้าห้องน้ำกินน้ำมาซื่อ พักเยี่ยวกินน้ำก็แล้วกันค่ะ ครับ ถ่ายกูชัดๆ กันนะ ให้กูงามคือหมู่จักเทื่อ หมู่ตากล้องก็เลย เห็นยามใดกึกวืกจักเทื่ออยู่ อุ้ย มาจากไหนพี่ โอ้ยเนาะ ขี้กากกินปากนะแม่เนาะ เอ้า มานั่งนำกันเอิ้นพ่อ พ่อ คือมาตั้งเวทีเอิ้นพี่ เอ้า เทิงฮ้าน เทิงฮ้าน เอาเทิงเวที แค่ตอนมาเอิ้นเสี่ยว โอ้ย คันจะดังเอิ้นเสี่ยวบ่ ว่าจั่งใด มาเล่นตลกนำกัน โอ้ย บ่ มาโลด โอ้ย เฮ้อ มาแน่ อย่าเว้าหลาย ใส่หนี้ท่านได้เบิดอยู่ เหลือ 700,000 ผมอยู่ซื้อกูก็เป็นหนี้ 700,000 เอา ให้พระเอกมาก ครับ เว้ากับพี่กับน้องจักหน่อย ครับ ครับผม มาก วงศ์ศิลป์นะครับ ขอขอบคุณพ่อแม่พี่น้องครับผมที่ซื้อบัตรซื้อตั๋วนะครับ เข้ามารับชมผลงานการแสดงของทีมงานศิลปินภูไทยนะครับผม หัวให้ยังไงเนี่ย มึงเป็นบ้าปะนี่ มีแต่หัวบักนี่ก็เลย ครับ แล้วหัวหม่องไหน เออครับ โอ้ คุณครูเพิ่นเว้าหน่อยตัว ครับ เว้าหน่อยแต่ว่าต่อยหนัก เออ บ่ธรรมดาเด้ เว้าบ่เก่งครับ เว้าบ่เก่ง เว้าบ่เก่ง เว้าบ่เก่งพี่น้อง แต่ว่าความจริงใจ จริงใจค่ะ ฮักพี่ฮักน้องฮักแฟนๆ มื้อวานถ่าขายบัตรให้พี่น้อง ครับ จะว่าสอดแจ้งบ่มีหมาตอนนี้มันซื้อจักบาท บัดนี้บ่ได้นอนบัดนี้ คนมาซื้อบักอย่างหลาย เจ้าของสิตายบัดนี้ เออ กูบอกแล้วบ่เสีย คันเขาบอก เมื่อคืนก็ได้ขายอยู่ครับ ที่ ฮอดตี 3 มื้อ ตี 3 ครับพี่น้องค่ะ ตี 3 ครับผม หมู่ซื้อบัตรกูอยากฮู้คือกันนะ บ่หลับบ่นอนตี 4 ตี 5 ก็มาซื้อ โอ้ยเนาะ แทนที่สิดีใจนำกันแหม ดีใจอีหยัง คนอยากนอนสิตายแล้วเนาะ ก็แม่นอยู่ แค่บ่กี่มื้อแหม พี่น้องอยู่ต่างประเทศเวลามันบ่ตรงกันครับ โอ้ย ขอบคุณพี่น้องต่างด้าวด้วยกันแล้วกัน แม่น ต่างประเทศ ตัวต่างประเทศดี โอ้ยเนาะ ว่าเป็นพี่น้องคนไทยซะดอก ถ้าคนไทยเขาสิด่าอยู่ กับคนไทยเขาเนี่ยไปเฮ็ดงานอยู่ต่างประเทศแหม ครับ โอ้ อยากเบิ่งหมอลำ หลายผู้หลายคน ซื้อบัตรเดิกๆแหน่จักหน่อยนะครับ แม่น เวลามันต่าง ต้องขอบคุณเพิ่นเด้ ต้องขอบคุณเพิ่น ครับ ขอบคุณ เพิ่นไปรับศึกหนักอยู่เมืองนอกหรอ เพิ่นยังซื้อมาเมืองเฮาอยู่ แม่น ศึกหนักฮู้หยังวะพี่ เป็นหยังศึกหนัก โอ้ย ฝรั่งเนาะ โอ้ย รอเมืองเปียง เอาติ ทางเขาหันขาบ่อ่อนหยวบโลด โอ้ยเนาะ บ่ปานเจ้าของเคยพ้อ บ่เคยพ้อหรอพ่อ นี่ โอ้ย แต่คนไทยนี่ก็ขาเฟี้ยฝาอยู่ บ่ ข่อยบ่ถืกดอก อิ้วโกกับพี่ดอนถืกคุณดอก เอาติ เออ อ๋อ เห็นเขา เห็นเขาเฮ็ด อ๋อ ข่อยนี่เป็นสาวบริสุทธิ์ เอายายโยโกะจังไรปานนั้นติ โอ้ย อย่าว่าจั่งซั้นจั่งซี้ จั่งใด แนวกระเทยเขมรกระเทยซวยเนาะ ครับ ไปใส่มันเอาหันได้อีนั่นบ่ได้เรียกเด้ โยโกะนี่ ตะกี้เห็นกันอยู่พัทยานั่น เออ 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 หมู่สุกรถ ขายกุ้งขายปลาหมึกมันก็เอา เอาติ เออ เนี่ย มันมีอยู่ติ ขี่มอไซค์ใส่มงกุฎอ้อมสัตยาแม่นๆผู้เดียวอยู่นี่ เทศกิจสิไปจับเขาก็ย้านสิไปตีเขา เอาติ เจ้าว่าคักว่าไหน เป็นหยังเขาคือย้านเฮ้อ ย้านตะบักสันมันเปียงเนาะ สัน สันใหญ่เหรอ มันมีบ่เอา ตี 3 ตี 4 บ่เข้าห้องนอน ไปนั่งเฟี้ยโกกพร้าวเหลี่ยม พาบ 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 อยู่กลางห้างชายหาด ยายโยโกะนี่นะ โอ้ย อีควายเอ้ย กวางสิเนาะ คือเหลียวไปนี่ อยู่ฟังทางพี้ อยู่ฟังหาดจอมเทียนเหลียวไป เห็นมันเลย มันสิเหลี่ยม พาบ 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 อีนี่ เออ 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 จักว่าจูดเพชร จักว่ามงกุฎ ขี่มอไซค์พาอ้อมเมียอยู่หั่น ครับ โอ้ แล้วเป็นหลายปานนี้ตัวนี้ เป็นหลาย อ๋อ คือฮู้จักว่าเพิ่นเป็นบ่เนี่ย ไปคือกันกับมัน โอ้ย หาคน ไปคนละฝั่ง เออ ไปคนละฝั่ง ข่อยว่าเทิงวัดเทิงดอยเจดีย์ภูเขาพุ้น เจ้าไปเฮ็ดหยังอยู่หั่น ไปดูแลลิง แหมเอ้ย ข่อยว่าอยู่ แม่นเจ้านี่บ่ไปขึ้นบักพร้าวแข่งลิงอะ บ่ได้ขึ้นได้พ่อ หนูเป็นผู้กำกับตัว ติ หนูเป็นผู้กำกับ อ๋อ กำกับว่าลิงตัวไหนสิขึ้นไปตัวนี้ โอ้ ติ บ่ธรรมดาเด้ อัจฉริยะ อ๋อ เอา พระเอกมาก ครับ มีแต่หัวเลยมาก เอากะหัวหลากะ หัว ว่าจังไดครับ แฟนคลับเขาเขียวไปว่าเขาอยากเบิ่งศิลปินรับเชิญเราไป มีเล็กน้อยได้เบิ่งรับชมแน่นอนครับ เออ ให้เต็มอิ่มกันเลย ให้เวลากับศิลปินรับเชิญแบบเต็มอิ่มกันแน่นอนครับ มันมาเบิดทุกคนเหรอไปหมู่รับเชิญนั่น มาเบิด มาเบิดแล้ว เออ ตอนนี้ขังกันเลยพี่น้อง ครับ โอ้ พยาบาล พยาบาลฟินแลนด์คือรอทำไมนี่ คือจังไหน คือกูตาลาย แม่นอีหลีบ่ บัดมื้อคืนคือว่าเป็นจังไหน บัดมื้อนี้คือรอแฮง เจ้าเห็นเพิ่นแล้วบ่ เห็นแล้ว โอ้ย เห็นทุกมื้อ อยากเห็นอีกบ่ อยากเห็น ไปไหม ให้โอกาสไปเบิ่งเดี๋ยวนี้ ที่ ไปมาเข้าไปเบิ่ง ครับผม ถ้าพี่บ่ ครับ ขอบคุณหลายๆ ครับผม ครับผม พ่อ เดี๋ยวไปเบิ่งพยาบาลก่อน ครับ เออ เอา โอ้ย มาควงกันคือเดียว ฟูกเมียบ่ลูก คือสิ นะ คือยังนำก้นกันคือแท้ เอาผัวกับเมียเนาะพี่ โอ้ย